잠시나마 적막이 흘렀던 바다에 또다시 비상이 걸렸습니다. 우선 서해상과 남해상의 토요일까지 짙은 해무가 곳곳에 깔리겠고요. 또 남해안과 제주에 너울이 덮쳐오겠습니다. 이 제주엔 특히 남쪽 먼바다에 풍랑주의보가 내려져 있는 상황인데요. 9일부터는 앞바다까지도 강풍이 불어 주의가 필요하겠습니다. 한편 9일은 소조 기간에 들기도 해서 해수면은 비교적 낮겠습니다. 구고조가 인천 720cm, 목포 408cm로 침수 위험은 거의 없는 상황이고요. 앞서 남해안과 제주엔 강풍이 불 것으로 짚어보았죠. 역시 물결도 높겠습니다. 제주 3.5m, 남해 먼바다 2m로 상당히 높겠고요. 남해안도 1.2m로 꽤 높게 예상됩니다. 한편 수온도 한껏 달아오른 모습입니다. 황해 먼바다 29도, 남해안 27도, 제주 28도, 동해안 26도로 높은 양상을 보여 양식장 대비가 필요하겠습니다. 이어서 조류 보시죠. 소조기에 들었기에 물도 보다 천천히 흐르는데요. 가장 빠를 때 성모수도 2.4노트, 천수만 1.8노트를 기록하겠습니다. 주말까지 느린 흐름을 이어가겠습니다. 이번엔 부산항으로 가볼 텐데요. 남해안에 너울이 예상되면서 경계 단계까지 뜬 상황입니다. 또 남해상엔 해무도 짙을 것으로 보여서 더욱 주의하시며 출항하셔야겠습니다. 내일의 바다 정보였습니다.